माना तेरी सूरत की है चांदी सा टका बिल्लो मेरे दिल का सोना बिका ये तेरी छत वाली होठों पे ये गालियां तेरी छत वाली होठों पे ये गालियां सोचने का मौका नहीं ना अबे তুমি সেকেন্ড স্টামিংটাও ভুল কইলা তুমি বে ভাই ফার্স্ট সেকেন্ড স্টার্টিং আর করে উঠে না বে সেকেন্ড স্টামিং বহুত ভালো হয়েছে সেকেন্ড স্টামিং ভালো হয়েছে করবে না লাস্ট सेकंड स्टार्टिंग और पार्ट 2 आहे ना झिंग चंग झिंग এটু आहे না পার্ট 2 তার আগে এতে চান বালিয়ে তো তুমি এটু আগরটোই গায়ন বলে আসা তুমি এতনি চান মেলে লোকে গুছলে গো আচ্ছা ওকে ওয়ান লাস্ট টাইম আর ডু আর 1 2 3 4 देखो मैं तुझे या देखो कुदरत के नजारे मुश्किलों में है दिल में माना तेरी सूरत की है चांदी सा टका बिल्लो मेरे दिल का सोना बिका अरे यार नोड़ला সরি পারা না এক্সস্ট হয়ে গেছে বাদ দিয়া ভিডিও লেতে হবে এই আমি 10টা বার ভিডিও তো করেছি তোমাকে